ថ្ងៃនេះយើងចែកលែកជូនទាំងអស់គ្នានៅរឿងរ៉ាវមួយចំនួនពាក់ព័ន្ធជាមួយនឹងការបិទការលក់ណាអ្នកខ្លះគាត់ប្រាប់ខ្ញុំថានៅពេលដែលគាត់លក់ផលិតផលដំបូងហ្នឹងគឺវាមិនសូវមានគេចាប់អារម្មណ៍អាហ្នឹងជាបញ្ហាមួយដែលខ្ញុំបាននិយាយរួចមកហើយនៅក្នុងការ live កន្លងមកណាប៉ុន្តែមានរឿងជាច្រើនទៀតដែលខ្ញុំបាននិយាយពាក់ព័ន្ធជាមួយនឹងការបិទការលក់ការចាប់ផ្ដើមលក់ដំបូងការរួមភ្ញៀវហ្នឹងខ្ញុំនិយាយច្រើនមែនទែនខ្ញុំចង់ទាញអារម្មណ៍ទាំងអស់គ្នាបន្តិចមុននឹងយើងចូលទៅដល់មេរៀនរបស់យើងខ្ញុំចង់ទាញអារម្មណ៍ទាំងអស់គ្នាថានៅក្នុងការលក់វាមានសាច់រឿងសំខាន់សំខាន់ច្រើនមែនទែនដែលយើងត្រូវតែគិតគូរដល់វាយើងចង់ធ្វើជាអ្នកលក់ម្នាក់យើងអត់អាចណាធ្វើរឿងដដែលដូចគ្នាខ្ញុំឃើញអ្នកលក់នៅក្នុងស្រុកខ្មែរយើងច្រើនមែនទែនដែលគាត់ចូលចិត្តធ្វើរឿងដដែលដូចគ្នានៅក្នុងទីផ្សារហើយគាត់គិតថាគាត់ចង់បានលទ្ធផលឲ្យខុសពីអ្នកដទៃវាទៅអត់រួចវាទៅអត់កើតខ្ញុំឃើញក្រៅពីផុសរូបក្រៅពីយកវីដេអូគេក្រៅពីយក caption គេយកមកផុសគឺគាត់អត់ចេះរកវិធីសាស្ត្ររកចិត្តសាស្ត្រអីផ្សេងៗដើម្បីធ្វើឲ្យផលិតផលរបស់ខ្លួនលក់ដាច់ទេហើយវាជារឿងដែលគួរអណោយអធមមែនទេមានគ្នាយើងជាច្រើនទៀតក៏សួរខ្ញុំថាលោកគ្រូធ្វើម៉េចដើម្បីបិទការលក់មួយបានតើវាមានរឿងអីខ្លះដើម្បីបិទការលក់មួយបានខ្ញុំលើកជារឿងជាច្រើនដែលខ្ញុំគិតថាបិទការលក់បានវាមានច្រើនរឿងច្រើនរ៉ាវណាស់ទីមួយវាអាចមកពីផលិតផលរបស់យើងវាអាចមកពីបញ្ហារបស់ភ្ញៀវវាអាចមកពីភាពកម្ររបស់ផលិតផលវាអាចមកពីរឿងហេតុផ្សេងៗទៀតនៅក្នុងទីផ្សារដែលអ្នកទាំងអស់គ្នាត្រូវតែគិតគូរឲ្យមែនទែនអញ្ចឹងលក់ផលិតផលមួយដាច់វាមិនមែនសុខសុខយើងលក់ដាច់ទេវាសិតតែមានដំណើរដើមតួងវាសិតតែមានដំណើររឿងរបស់វាដែលយើងដែលត្រូវធ្វើឲ្យយើងលក់ដាច់អញ្ចឹងថ្ងៃនេះខ្ញុំនឹងលើកជូនទាំងអស់គ្នានៅចំណុច2-3ដែលខ្ញុំគិតថាវាជារឿងដ៏ពិសេសមួយដែលជួយឲ្យអ្នកទាំងអស់គ្នាលក់ដាច់ច្រើនជាងមុនឬក៏បិទការលក់បានច្រើនជាងមុនដោយសារទាំងអស់គ្នាប្រើនៅចំណុចមួយគេហៅថាក្បួនបង្កើតនូវភាពកម្រឲ្យផលិតផលថ្ងៃនេះយើងនិយាយទៅរឿងភាពកម្រឯងណាទាំងអស់គ្នាអ្នកដែលចូលមើលមុនចូលមើលក្រោយហ្នឹងគឺអាចតាមដានបន្តទៀតទៅអញ្ចឹងថ្ងៃនេះយើងនិយាយពីភាពកម្ររបស់ផលិតផលតើផលិតផលមួយវាអាចនឹងទៅមានភាពកម្រយ៉ាងម៉េចបានណាអញ្ចឹងនៅក្នុងការសម្រេចចិត្តរបស់មនុស្សក្នុងចំណោមរឿងធំធំទាំងអស់គឺមានដូចជាមនុស្សសម្រេចចិត្តទី1ដោយសារអីដោយសារតែតម្លៃនៃផលិតផលមនុស្សសម្រេចចិត្តទី2ដោយសារតែវិបត្តិរបស់គាត់មនុស្សសម្រាប់ចិត្តទី3ដោយសារតែឱកាសនៅក្នុងការទិញអញ្ចឹងយើងមើលបន្តិចណាបើយើងនិយាយពីផលិតផលមួយដែលមានលក្ខណៈដូចគ្នា 100% ប៉ុន្តែតម្លៃវាខុសគ្នាខ្ញុំជឿថាភ្ញៀវគេនឹងសម្រាប់ចិត្តទិញអាថោកហើយអាហ្នឹងគឺជាការសម្រាប់ចិត្តបាក់ធំមួយនៅក្នុងការទិញយើងមិនអាចតន់និយាយអីណា Mobile Cafe មួយកែវដែលមានរសជាតិដូចគ្នាកន្លែងមួយលក់$2កន្លែងមួយលក់$1កន្លះខ្ញុំជឿថាមិនបាច់និយាយអីច្រើននេះគឺភ្ញៀវគេនឹងសម្រេចចិត្តបាក់ថំទៅលើតម្លៃនៃផលិតផលណាអាហ្នឹងគេហៅថាការសម្រេចចិត្តបាក់ថំការសម្រេចចិត្តមួយជាន់ទៀតដោយសារតែផលិតផលរបស់យើងនឹងវាត្រូវជាមួយនឹងបញ្ហារបស់ភ្ញៀវវាត្រូវជាមួយនឹងបញ្ហារបស់ភ្ញៀវពេលខ្លះគាត់ចង់ទិញផលិតផលនឹងមួយគាត់ប្រកាសជាមានស្នាមដំបៅរបស់គាត់មួយទៅទិញផលិតផលហ្នឹងតែបើវានិយាយមកវាចំអារឿងដែលគាត់ចង់បានហ្នឹងគាត់ក៏សម្រេចចិត្តទិញដែរណាអាហ្នឹងក៏គេជាការសម្រេចចិត្តមួយផងដែរមួយទៀតគាត់សម្រេចចិត្តទិញដោយសារតែភាពកម្ររបស់ផលិតផលកម្ររបស់ផលិតផលណាអ្នកខ្លះគាត់សម្រេចចិត្តទិញផលិតផលដោយសារតែភាពកម្ររបស់ផលិតផលអញ្ចឹងទាំងអស់គ្នាត្រូវដឹងថាតើក្បួននៃការបង្កើតភាពកម្ររបស់ផលិតផលគេបង្កើតយ៉ាងម៉េចណា
กประกาศยังไม่เจ้าไงนั่งยมนั่งประหารจูนถึงออกคะแนนติดตึ๊บแปะปอนจมูกนั่งมีนขบวนในโครงการประกาศเพียบกำรอเอาผลิตภัณฑ์บางอย่างอะไรจะเมื่อกี้ประกาศไหมตีมวยนำใบประกาศเพียบกำรอเอาผลิตภัณฑ์บ้านต้องออกคะแนนเตลเตะบังเกิดเรื่องราวมวยได้แก่หาท่าลิมิตออดิชั่นหรือก็กำหนดจำนวนในโครงการลูกเป็นครั้งยมเชื่อท่าต้องออกคะแนนเมื่อเคยปีสถานการณ์ต้องออกนั้นต้องออกคะแนนก็ทรวงโยมออกปราได้คือแต่ต้องจมูกหนึ่งไอ้พอซาทำเมนจำนวนกำนับในโครงการลูกหรือก็เมนแต่ดับชดเตเมนแต่มาให้ชดเตนะเนี่ยได้อัดบ้านก็มาอันเจ็ดเนี่ยเมนแต่มาให้ชดสามสับชดอย่างเต็มอันนั้นวิจิเรื่องมวยได้เทอร์ไอพิวชับจ้องติงไปเลยแต่พอลบอยเยอะยิ่งชื่อท่าบัสเซนจีระบอยเยอะเหงียงทูทลายหายระบอยเยอะเหงียงจำปัญหาบอพิวหายยิ่งเจ็บปากกาเพียบกำรอมาตองดิษเวียนหนึ่งแอดเฟอร์ออยเปิดตะพอระบายยืงตาสำหรับจัดกันแต่กระปุ้นในโครงการติงนะจึงต้องเนี่ยมือติดมือนะในโครงเปิดตะพอระบายยืงแต่ยังแอดนะยังแอดเงยจิ๋งยังแอดประกาศในเพียบกำรอมวยบ้านในสมัยเปิดตะพอระบายยืงนะจึงสกามอบเพียบบายยืงไปคละยืงเตยบังไฮถ้าเปิดตะพอระบายยืงคือกำรอได้ซาไอ้กำรอตีมวยได้ซาจำนวนกำหนดแกอัดดังทะยืงเมียนประมาณเต้แกอัดดังทะยืงเมียนลูกประมาณชดหรือกมเมียนหรือกกำนัดหรือมันกำนัดเต้สำคัญยืงมาหายแบบแกอัดดังอัดอันนั้นให้ข่าวตะขบวนมากระทิ้งจึงมาจ้องอ้อยพิวดังทะจำนวนเป็นตะพอลมายืงเมียนกำนัดต้องออกเรียกเถิดแต่ทั่วไม่เอากิดดังเด็กลายก็เยียเปียนังพอรู้ก่อนเยปีนั้นแคปชั่นก่อนเยปีนั้นเยยังไม่เอาคิดดังท่าผลิตภัณฑ์บางยืนคือเมียนกำหนดมันยืนเยอะก็สลับเตอร์คือบัสันเชียมันเมียนสัมปีดคละก็กดอับจองติ้งผลิตภัณฑ์บางยืนได้เมียรำท่าผลิตภัณฑ์นั้นคือเอากาในโครงการติ้งจึงไงนั่งยืนเยปีเอากาในโครงการติ้งต้องเอาที่บอดเจ็บประกาศเอากาตู้ตู้ไอพิวติ้งเด้อเมียรำท่าวิอัดเมียนไอซ่ามองนะมีรำเทวสมัยวิอัดมีไอจำไล่ท้องก็ติงเปิดตะพอลมุ้ยติงบ้านก็ติงเต้ติงบ้านก็อัดเต้ปนแต่กลายเองคละเปิดตะพอลคละเกเจปราวยุติศาสนั้นคือมีรำทับพิวติงเปิดตะพอลมุ้ยมีรำทับมีในมีแต่มีในมีแต่ดาซาไอดาซาอับเปิดตะพอลได้กดดั่งลู่พิวนั้นคือกดบ้านบังกอบเนื้อเพียบกับรอมุ้ยไอเปิดตะพอลยังกล้ากำนัดจำนวนนั่นก็จีบนายมือได้ทั่วผลิตภัณฑ์บางยังคลายดีเชียวผลิตภัณฑ์กำรอได้นะยังไอเปรียบก่อเต้เท้าไงนั่งเมียนแต่ดอกชดเต้หรือก่อไงนั่งเมียนแต่หมอกไพชดเต้นะบางคนติงตัวนั้นก็ชาบรูรอนลายในจังแต่นะขึ้นมาเลยบับปิดสาวมุ้ยหรือบอกกระดามสมดหรือกระปุกสาวนะแต่ตรงจมูกนั้นกระดามทอมเชียได้นะกูกอดลุ่มมาไงตาหมอกไพกะโลเท่ยึดกดพญาซานั่งกับแบบพิวก็ท่าไงนั่งมินตามาพายกับโลกระดามตีภาษากระดามวิทอมาจีดยึดพิวเด็กกดติงกระดามนั่งก็ไม่ละรำท่า we amazing เหมือนเด็ก we amazing เหมือนเด็กปุ๋ยกระดามนั่งวิมินกับน็อตนะรู้รวนในโครงการติงกับฮอกทุ่มมั่มพอดในโครงการลู่กีฮาวท่าอัดเป็นหยาบอัดเป็นหยาบต้องเอาเนี่ยดังท่าอาเปียท่าบัดกาลู่นั่งมินในทำมาจีบทการลุ่มในทัศน์เฟอร์ออยพิวปัญญาติงเป็นลัตพอลบอยงปุ่นเลื่อนการสมรจจัดบอบพิวติงจึงอาเพียบกำรอระบอบเป็นลัตพอลกวีชีจมน้อยได้บังเกิดในการสมรจจัดติงกันแต่เลื่อนเชิงบุญเนี่ยคลาสก็ออนไลน์เป็นเต้นก็ไม่รำท้าวิอัดปัญญาปนคนการติงไงขอจำติงกับบ้านได้ให้คะแนนยื่นนั่นตัวบ้านเปลี่ยนทั้งจำไงขอจำติงจำมินลุยจำติงไปคลาสยื่นเฟอร์ไอ้กอดเคยเนี่ยเมียนลุยมันประกอบตัดติงบานตีนึกขนมจมลอยนี้ต้องเอาคะแนนเตอร์แต่ชลาตอบตัวหนึ่งสำนัวมุ้ยท่าเมียนลุยก็มันประกอบตัดติงบานได้นะทั่วอย่างไม่อากาศมือเคยนึกจมลอยมุ้ยหนึ่งนะจึงนำไปประกาศเพียบกับรอไปแล้วแต่พอมุ้ยบ้านต้องเอาคะแนนแต่ชลาหนึ่งสำนัวท่าเมียนลุยก็มันแอดติงบานได้จะพูดไปแล้วแต่พอมุ้ยหนึ่ง
ôi quạt miên à rầm thà bảo quạt mình tinh pe nắng quạt át nừng ọt nó pe khỏi và tay chị ạt là xót lại sao ta bảo là tập hồi nó không tìm xa phe cho anh cứ bị đối đôi khi nè và tha cường sầm áng trong mà rồi một nè chân tới cầu biết phơ ôi à ca và cái nó phe cầm rò nó biển tăng tay thì ta ấy thì ta ngọc lên tới chết cơ nè rừng tầng ao nó vô màu đạm สัมผัสแต่เล็บนิ้วคลาก่อนอายังสมัยจัดติ้งผลิตภัณฑ์ลอยยังมาเลื่อนชึงหมดนะจังเต้ต้องออกนี่ผลิตเมื่อหลังเวงเต้คือตีมุ้ยต้องออกนี่ถ้าเช็คกับน็อตจำนวนนะกับน็อตจำนวนในโครงการลวกกรมเมียรำท้าจราอันไปต้องออกนี่มีเนี่ยคลาก่อนพอรูปจราอันจราอันนะเอาวันปิ้งเจียเอาวันปิ้งสต็อกปัตย์ต้องออกนี่ผลิตกระทะเปย์คลาอ่ะแล้วบอกเชิญไปเฟย์ก่อนเมียรำทั้งจำไงโขยจำติ้งกับบ้านนี่มันเซอร์ปิญญาประมาณนี้มันเซอร์ไอประมาณตีเป๊ะครับมูลละให้เด็กยงเจ๊ตาจุ่มรุ่นเดินตึกจัดไอเนี่ยต่างอ๊อฟเนี่ยปรักษาจมูกพี่ยูอ่อนชนติดนะมูลละให้เด็กยังไอบัตรการลุ่มมุ้ยบ้านลุ่มตราแต่ยังดังปีปัญหาบอกพี่ยูได้นะดังไปปุ่นเลื่อนก็ไอติงเป็นอะไรแต่พอลบอกยืมเป๊ะครับยังเฟอร์เอาเป็นอะไรแต่พอลบอกยืมมีอารมณ์ทักกับรอเหมือนแต่หนุนโครงการติงเป๊ะครับยังเฟอร์ไอกอดมีอารมณ์ทักก็เถิดแต่ติ้งไงนั่งผู้ไอ้กอดอายหนึ่งสำคัญสำเนาก็กอดอายหนึ่งจมนั่งจ้าหนึ่งโครงการติ้งไงนั่งจังยงมันเตียวฮอร์ดไปข้ายังสู้กอดปีเปล่าแต่พอลยิงสู้กอดปีปัญหาบกกอดสู้อยู่ๆต้องกอดเชิงหืองคลาเมาใช่กอดการจมงือหรือก็กอดเชื่อนั่งปีใบชนามเฮยจังยังอายปล่าอยู่แต่สักคลาท่านั่งเวทตกอยู่วัดบานเต้บองเถิดสำเนาจะติ้งเพลียมเต้วิอาจุยจนนั่งดอกบองวิอาจุยไอ้บองจนนั่งจราหนึ่งจังตันนะอันนั้นก็จะพนายมวยในขนมกาเธอไหมไอ้พิวสมัยจะติงลื่นนะปัตย์ต่างอ้อคนนี้แต่จำท่ายืงอ้อยพิวสมัยจะติงไปแล้วแต่พอยืงลื่นเหม็นเจตนายืงจ้องลุกออกจากได้ตีเป็นคลายยืงอัดจ้องไอ้กอดคาเปลในขนมกาตัวรัวไปแล้วแต่พอละอ้อมวยยืงอัดจ้องไอ้กอดขาดจะเอาหนึ่งโครงการติ้งไปเลยแต่พอเลยเป็นคลาติ้งไงนั่งวิ่งไอ้หนึ่งจุ่มนั่งจะเอาจริงติ้งไงสายจังมายืมทั่วก็ติ้งไงนั่งบ้านมีนิทานยืมก็ช่วยก็หนึ่งโครงการทั่วก็จุ่มนั่งได้นะอันนี้จะจุ่มน้อยตีมุ้ยแบกยงจองไปหายตั้งออกนี้คือตั้งออกนี้เติร์ดใช่บังเกิลลิมิตเอดิชั่นหนึ่งโครงการลุ่มไปเลยแต่พอแบบยืมนะลุ่มไปเลยแต่พอแบบยืมจังเต้กำนัดจุ่มดูนเติร์ดนะกลมเฉินไปบอสซันจีบเลตพอลวิเชิญไปเวนังโทรอาเตลิจอนเมียรำทำจำไงโขยจำติงกับบานได้ซูมซูไงโขยตัวติงเนี่ยเซนตัวกำดังเนี่ยจังเทออกกะมันเมนมีนสำหรับยืนกรุเปลตีออกกะมีนสำหรับแต่เนี่ยฉลาดตีจังมันเนี่ยต้องออกในฉลาดต้องออกในมีนจัตสร้างในโครงการลุ่มอันนั้นเวสังคมจราอันในโครงการลุ่มยังไอ้บัตรการลุ่มบานจราอันจึงมุ่นนะจังยังกับน็อตจำนวนตัวท่าไงนั่งยมเมียนมาไพ่ชดเต้มาบองโยต้อนบองโยบองโยมันต้อนบองไอจำติงนึกทายข่อยหรือก็จำติงนึกไงข่อยที่เติมเนี่ยผู้ไอ้ผลิตภัณฑ์ใบยมเมียนกับน็อตอาการกับน็อตจำนวนจังเวนึงเฟอร์ไอพี่ยมเมียนอารมณ์ท่าจังติงผลิตภัณฑ์ยังฉันเชียงให้การสมัยจัดบกอดกับผู้ฉันเชียงมุ่นเลยจังยังเติร์ดแต่ชายตอบหนึ่งเพียบกับรอต่างอ่อนนึงนี่จำนวนตีมุ้ยจำนวนตีปีต่างอ่อนคะแนนเติร์ดจะบังการมนุษย์ตีใบเนี่ยมนุษย์ตีใบในขนมกาลุระบักลุ่นมนุษย์เยอะเจตุเตอร์บ่อยเยอะเตอร์สลันคณีจมูกสองแซ่หรือก็สลันคณีจมูกกูกับนันจัดบ่อยเยอะไงนะยงก็ท้าบันเนอร์จมูกคณีปีชนะใบชนะไม่เตอร์ข้างก้นกับม้มประกอบจีจังไอ้ก้นก็หล่อเตโจแต่ดังกว่านะจังเต้นอ่ะเป้แต่โกนกับมอมนึงจ้องไอ้โกนกับล้อติดโจแต่ดังกวัดดังกว่าดั่งสัมผัสโกนกับล้อทำไมเย่บับบองมันโจแต่ดังโอนเต้เนี่ยตีใบเก้นึงโจแต่ดังโอนเฮยปู่ไม่โอนเลิกโอนเอาตื้อมันเนี่ยตีเฮยอ่ะเลิกบองสู่โอนท้าอ่ะเลิกโอนสู่บองถ้าบองแต่ดังโอนหรือก็มันแต่ดังบับมันแต่ดังเต้เนี่ยเซนเก้โยไฮนะโยไฮจังอันนี้เป็นกิจกรรมบัตรการลู่มุ้ยแต่ยังอายุมาปลาในโครงการลู่บ้านจังเราไปได้เพียกี้คางใสก่อนยัยจังนะคางโปรจับประดามเกิดลู่ใดมาพลังนะ
đó sợi mê cô dương mùi mà tớ sống mẹ đó bàm bây ấy bố mên à rộm thân mình nụ tì bây cập bông tái cả đá âm chanh bì dương hả nếu không ca lụa tầng ọc nê tơ tà chê bà ca tu ong tì bây đầm bây bồn lươn ca sầm ra chất ở rộ bọ nhiều bông vô bà là tập hò nâng vô bông bà bông vô ngày nâng bà hai dì toàn của ấy miên mình nụ chở nê cập bông tê cầm mòn tầng tập hò mùi nâng mình nữ dân ca na vi ớt miên là phép cầm rõ nó không luôn tầng ọc nê mình nghe tính bà là tập hò nê tê chân à, có bốn tí bí tầng ọc nê tờ chơi bằng ca tu ong tu ong tí bầy dân chỉ tí mũi qua chỉ tí bí mình nụ mình nẹ thích cứ chư mình nụ tí bầy chân dân chơi bằng ca tu ong tí bầy ai xâm biết nê ca tính kên tài kapu chương môn nhưng mà đang là tầng ọc nê bằng ca mà chế để xa ca lụa mũi vì miễn bài phán khóc khóc nê tờ tám tờ tập hiếp này ca lụa xinh xinh chắc mà tầng ọc nê lụa tầng ọc nê ai ní tớ ai ní dây bẹp bọn chùi mùi nâng rương rao mà chùi nuôn đại phương ai ca lụa bỏ dương mẹ rõm thay bị chừng yên đó nè chắc thế ai lơ bị nhiêu nè lơ bị nhiêu đại khó đại chát mà dương ai lơ ai quát mơ tớ nè tham muốn nâng miên nhẹ chát màu hồ tinh bởi là tập hoa nâng đáy và tại đời xa tài nhông ni chú mùi bóng hay nhông ai tục ai bóng nên chẳng tử nhưng mà đang là tầng ốc nhiên bà khá mấy gì bà tay nhông kết hạ nâng viên sầm khăn sầm đẹp tầng ốc nhiên tôi chưa rơ bộ cố tí bay dục mộc đảm bây phương ở phía miên là rõm thác lưu này cập bông tại bát bóng bởi là tập hoa nâng hay bát bóng bởi là tập hoa nâng hay nế chẳng tế เรื่องที่มุ้ยเรื่องที่ปีต้องอาเรตเถิดเฟ้อนั่นคือปากกาตัวอังดับใบอ่อนพิ้วเมียร้อนทวีการแต่จังอีดเป็นคลาเตอร์พิ้วอ่านหนึ่งจังติงไปเลยแต่พอลบายเยอะนั่นไปเด็กกอดดังแท้บากอดมันติงเนี่ยตีใบหนึ่งติงไปเลยแต่พอลนั่งใจปีกับปียังแต่ฮะจังวิจิกระบุนมุ้ยที่ย่อมอัฐานั่งไปเตยมาลอยเพริ่ยพอใต้วิจิกระบุนแหละบัดกาลุ่มมุ้ยขนมมุ้ยพนัยในกาลุ่มแต่เฟอร์เนี่ยต่างออกคันนี้ช่วยไปจุ่มรุ่นดอกกาเสมอจัดอรวาพิวการแต่ชาวจึงมุ่งนะจังเต้มีมนุษย์ที่ใบฉอนนั้นได้ยังอายุมาปลายบ้านได้จุดพิวได้ชาติมอดอ๋องนะชาติมอดอ๋องยังอายุไปก่อนมาปลายมาทางมีพิวกิชาติมาเต็งอย่างนั้นได้ให้บอบองโยคือยมตกไปบองยมอัลลุไอเกได้สายยังสกอร์คันนี้ไปมุ่งมาเอาจังนะจริงจริงอาจจะย้ายเตอร์วิจิตเต็มกับซอลบางยังมุ้ยดีนะโอเคจำนวนที่ใบต้องเอาคะแนนเตอร์เจ็ปราปี the word sorry ในขนมกาลุต้องเอาคะแนนเจ็สมโตเอาจำนวนนี้ในขนมกาลุต้องเอาคะแนนอาจปราปีสมโตดำใบบังการในเพียบกับรอหรือบอกเปิดตะพาร์บางยังช่วงทัวร์ชาติติงใส่กรอมุ้ยในกลายลุ่ยใส่กรอกมุ้ยนะขนมชาเต้ใส่กรอกนั่นคือมากะโหลโดยจุดดับเดือดละยังก็จะไปไล่เหมือนเต้มากะโหลดับเดือดละนะพอเต้ได้ไปได้ยืนยืนคอตือช่วงคอตือมันได้ลุ่ยนั่งเพลี้ยได้ลุ่ยนั่งกอดอันยี่ไอ้เหมือนยังไม่ให้กอดบัดการลุ่ยบานลอยเหมือนเต้บัดการลุ่ยมุ้ยบานลอยเหมือนเต้ยืนคอตือกอดเพลี้ยนิมซูตามิ้นเนี่ยช่วงเธอการติงสักรอมากะโหลไอสักรอนมากะโหลประมาณก็ทั้งดับดอลลาร์ช่วงลอยมาทั้งเหนียงทลายไม่มีก้อนอัดเย่ดำไหลมวยยืนสอบก้อนเย่วิ่งท่าไอมีสมโตนะอุ่นไอมีสมโตบัดซึ่งจะมีใช้ตัวขนมสต็อกเตอร์นะวิอัดมีสักรอไอโอนสมโอนกลมขังบางซาเต้เหมือนยังมีเนี่ยขมังจ้าเหมือนแดนจึงวิทเฟอร์ออตตอนไอเกดได้สต็อกให้บัสเซนจิโอไนกับมังเตอร์ออตบ้านนี่นะกับคังมินป่วยพิ้วไปจราอ่อนนะพิ้วไปจราอ่อนจังเต้เอาไอมินส่งต่อเปี่ยมหมัดนี่เห็นนะทเฟอร์ไอขยมจับประดามเมนอารมณ์ท่าสักกระโหลกก็เชี่ยปลาตะพอลดอกกับรอบังพดสมัยขยมใส่กระโหลกคือชีลบอกกำรอสมัยพี่น้องจึงนึกไปได้ยังมือเต้นแต่บอกว่าจะทลายยังไม่เนี่ยรอบเดือนละ
nó biết để quạt giấy bịa đang mà quên như mẹ làm tha lấy cái đường thái cái đường tha ta anh bán sạch cọ đang đài ọt ngày nằng anh bán sạch cọ đang đài ọt ngày nằng với ta chỉ mình là làm bài nằng với nhá phơi dương thái phơi dương mà cái lỗ đập đó là ọt liền từ thầy ra tích ọt bán sạch cọ tới ngày nằng với ta chỉ thầy hưởng chân với nhá thế chứ phải hưởng chăng vậy chăng ảnh đang với chiếc buôn bất ca lụa môi đại quạt prapia sông tố prapia sông tố vận tải với phơi ở quạt chùm này sông tố tại phơi ở dương miền ở rắm tha we pay khai khai bát bờ tập hòa bờ dương pay khai ở bán bờ tập hòa bờ dương ngày nương tao học nên nhôm tinh sẽ cọp pi cái lỗ sẽ cọp pi cái lỗ mày đá kê sông tô dương nè đòi xa tại cái trong và hai anh ta và lên tập hòa rồi bảo kê viết cầm rô miên mà nuôi chữ trang này cặp bông cái trong ban và lên tập hòa bảo kê hay kê ọt khóa bì dương tê kê ọt khóa bì dương tê kê cầm bông cái khóa bì phíu đà tay tiết chân dương chắc phải đám tư và cút bật chênh cho mùi được bịa sông tô bảo kê nữa không tinh bì cả lộ dương prang và cuốn bạch trên cho mũi đường biển nhưng tình họ tập pi cả lỗ tình hai bên nhóm mẹ là đập đằng tha đập vật nhóm tranh mà nô cùng buổi chia bịa con mà mát cứ sông tô sông tô tôi nói cái này có thể pra bịa sông tô làm bài lụa là tập họ lại đa chương môn đây bọc nhiều chát máu và quạt cơ thể ở sơ tròn tình tới pra anh đang tới với chung rún ca tinh nhé ở nhóm sông tô nhóm ai chạy mơ stock sân và sân chỉ vì ọt mát sông cùng khăn á đời xa ấy là tập hợp mình đã cầm bằng trái khánh biện đừng lời ấy và tái thời trăm tháng quý con ta chia tích nít mũi nửa khăn ông cá tích nít mũi nửa khăn ông cá lụa nó không ca chùm rôn ca xa mẹ chặt đi quý mẹ pra cơ trái cúp sẽ thả nạc cả đi chân dân ai pra bán nửa khăn ông ca lụa đôi bằng cao nửa phiếp cầm rõ rõ bọc là tập hợp dưỡng tạm dạng bây tích nít như ngay tì mũi cứ limit edition tí bí cứ bật cao tu ong tí bấy nâng tí bấy cứ dương thở chè pra bịa sông tố nâng không cả lụa ná chân bịa sông tố nâng còn mình sẽ xây nâng không sẽ phở áp bầy bọc nhóm đá hay chung mình bỏ mô nâng buôn tịch nâng lụa cho chó nâng không nâng hay từng ọc nê trong bàn có buôn lọ lọ tờ tinh sẽ phở nâng an tới ná bà mình tinh tế nhau mà đăng tha tao dương cu riêng bì nè làm bấy bàn à chung nê đăng tăng ọc nâng màu chân cái tầng ốc này tự tinh sắp hơi nâng an tới nơi ta mà nà kia mà chẳng luôn mình lụa ấy rư có tình nạc tầng ốc mà hàng trên mà phải bốn rư có nạc tầng ốc này inbox cho page trong tới còn mình cơm càng nghiên nơi nặng đài có trăm slide top nạc tầng ốc này có trăm dù sắp hơi đặc trùn nạc tầng ốc này nghĩa tầng lọc mà vinh nơi khốn ông ca lụa vào dương dương tầm rơi ca trăm bách nha cứ tiện tôn chữ mùi nâng chất tật xa dứt thật xa nhé dưới kẹt tôm chứ mũi bọc con lập hiếp luôn này trên là lụa nước vi trường sống khăn mình tên chẳng thế tầng ốc này bà lốc nơi khi nông vì say đang hơi tầng ốc này đá lơ vì say đang hơi miền này tha tầng ốc này có bông tái có bông tái bà lốc nơi khi nông vì say hay and com skill hay nơi khi nông vì say chùm nấu có bù hay rương khá về thời tầm miền hơi hướng khó chất hướng chú tỏa tên cho mùi phương yêu rương ấy về thở tầm miên hay bố vị thay nó cứ chưa bị thay đại dân thở tầy vô lôi kê chưa bị thay đại dân bật lốt nó không bị phốc côn bật lốt nó không bị phốc tiếp xa là tăng tay chân vì miên hay rương cụ thân nặng mà chân nguồn vì miên ca to to cho mùi phương yêu vì miên ca lụ mình đánh vì miên ấy sắp cổ bạc giang và tại sao thật ca nghe mùi nà đã ọt miên bạn nhá, xong bây giờ ca nghe nhau mùa ngay có miền bạn nhá, ca nghe na có miền ốp xạ đây bởi dương khai ốp xạ miền tình dương đầy sinh nghiêm hay miền tình dương cro, miền tình dương thỏm ớt lôi nâng tư nâng chân lúc nông bị say nâng vì miền bạc hơi miền đẹp là con xua nhóm tha lụa ớt đáy cực mạch chứ lụa nha chú mùi phí nhiêu cực mạch cây lụa bài anh chân nhóm cực mạch ớt miền cực mạch đi cứ trở tại rốt vị thi đó chát vay bằng phót nếu không cả đá nơi lỡ phơi nâng chia bà to tới tiên dược đá tới lỡ phơi mũi phơi tới rô lùi vì ớt xuống đi phơi tới chai lùi tê
พลย์โดยใจเลยบันเวสรุลมึงไงใจออกมาป้อนอะไรรวมมุกมอดมึงเคยดิแต่บ้ามึงไงรู้บ้านมาร้อยเดือนละจะเรื่องลุ่มบ้าบัมพอดจังเต้เถิดตะตู้สกอตเถิดเปียกครูนายเดี๋ยวไปปะบ้านนะเดี๋ยวไปเดือดมันได้เดี๋ยวไปเดือดเกย์ไปเชิงเยอะเดี๋ยวไปเดือดเกย์ชลูจะมุ่ยเยอะเดี๋ยวไปเดือดเกย์รู้เรื่องเยอะเดี๋ยวไปเดือดเกย์ใส่เลยเยอะเส้นเส้นในโครงการลุ่มเถิดเปียกครูนายแต่เพลย์ตัวลุยไปอัดสูรเต้เพลย์ตัวลุยไปอัดสูรเต้เถิดเปียกครูนายจังนะปรับครูนายจังให้ท่านเพลย์ตัวลุยอัดสูรเต้ให้เมนแต่เนี่ยฉลาดเต้แต่อายตัวลุยบ้านจุ่มเนี่ยอุปสรรคต่างหนึ่งบ้านเทปเตอร์สมัยปัจจุบันอัดไม่ได้ประมาทเต้ยื่นอัดประมาทตัวลุ่มในโอไซยื่นอัดประมาทตัวรูโต้ในโอลัมปิกยื่นอัดประมาทจูนโต้ไม่เนี่ยไม่ยังกำสุดนักติงเพย์มวยแต่ไล่มาเพย์ซานสับดอลล่าหรือก็มาร้อยดอลล่าไอ้มันลุ่มวิอัดมีนไอ้สมกสมานจะเอาเนี่ยสำคัญยังมีนเต็มก็ซ้อนสำคัญยังมีนเปิดตะพอลละอ้อช่วยดอลปัจจุบันยังลุ่มเต้ยลุ่มเต้ยนะให้จังยมเนื้อที่นี่ยมช่วยต่างออกนี่ยมช่วยต่างออกนี่แต่เลือกภายในไม่จำนวนในโครงการลุ่มชมช่วยบ่มพ่อเนื้อกลุ่มนิดมาจำนวนจูเนี่ยต่างออกนี่นะต่างออกนี่สระพายโยต์เติร์ดเต้ยสระพายโยต์เติร์ดอบรมเพลย์เจ็ดกูนายเต้ยวิอัดมีนไอ้ข้อเต้ยนะสระพายโยต์เติร์ดเฟอร์ชีพไปย้อยสมัยครูนายเต้ยนะเวียนมาลุยมันย้อมเวียนมาลุยเติร์ดต่างออกนี่เป็นยังไงยังได้ไงดังยังมีนใบจมหน่อยจูนต่างออกนี่คือแต่ตรงจมูกนึงเพียบกำรอระบบเปิดตะพอลแต่ยมหนึ่งใจจูนต่างออกนี่ไว้ทีมือทีปีทีใบนั่งคือต้องออกเนียงกุยกึศให้กึศเมื่อเป็นระดับพอครุ่นไอ้เวงเนี่ยช่วงกึศแบบขยมไม่ยมเนี่ยลูกเอ็ดแบบไทยสมันดิช่วงกึศแบบขยมต้องออกเนี่ยลูกเป็นระดับพอต้องออกเนี่ยกึศแบบเนี่ยลูกเป็นระดับพอให้ห้ามเป็นแต่นะกรมสลับขยมให้ประเดี๋ยวไปดูตามขยมมาร้อยเพียร้อยหรือก็เถิดแต่สลับนะคุณตุสไลบอกขยมมาหนังออดลอยเนี่ยนานใหญ่ไอ้ก็สลับเตอร์เนี่ยนานใหญ่ไอ้ก็สลับเตอร์แต่สับเฮยปิจารณาสับเฮยยูวิจิกรมนึกยูวิจิกระแตะในขนมการเฟอร์การเงียบอยู่เนาะแก่ใหญ่กุคเนียนักเกออดมินเตอร์บอมพลายตรอบสมบัติบอยเยอะนะแต่เยอะเตยูอาเพียบบุวีกลุ่นไหนเนี่ยสับเกย์เฮยยูกรมนึกบอกเกย์เฮาเฮาติดตามกรมนึกบอกเกย์มาบอมพลายกลุ่นไหนเนี่ยคลาสเคยเก็บเปียไปทุ่มทุ่มเคยเก็บจีรันตุ่มนึกจังโจกใจโดยเกย์ก็แต่อัดมืออัดลัดแต่เพียบครูนายแต่ยังอายเฟอร์ไอ้บ้านกินยำซุปกินยำซุปโปรตีนแซมยังยำสโลกระปือกินยำปากกองยังยำกระปือเนี่ยวิเคราะห์คนนี้จริงลัดแต่เพียบบ่อยังเวียนเหมือนโดยคนนี้ตีจริงเถอะเมื่อปีจมเฮียนได้เกิดได้เถอะเมื่อปีระเบียบได้เกิดได้ระบีบแต่เกจับปะด้าเหม็นตัวมือระบีบแต่เกเมียนนี่เหม็นตัวมือสมัติแต่พอแต่เกเมียนนี่นะจังยื่นคลายจะเชื่อระบอมวยแต่เกสกตีนมันกบไปเปลี่ยนเนี่ยนายใหญ่ไอ้สตับเตอร์นะเนี่ยนายใหญ่ไอ้สตับเตอร์เบียร์ไอ้เก้าจิกกระเตะกลุ่มนิดระบอเนี่ยต่างออกนี่ได้นะจังยังบอกตลอดมาเว้นคือเพียบกำรอไปจื้อเรื่องสำคัญบ่มพดสำรับต่างออกนี่ได้ชี้เนี่ยลุ่มเปิดตะพอนะบ่ยังอัดใจปากกาเพียบกับรอเต้ยังตัวไปโจพี่นิ้วก็อัดเสื้อจับอารมณ์ได้ก็เสื้อจับอารมณ์ได้เพียบกับรอวินหนึ่งเฟอร์เอาพี่นิ้วสมรจัดลื่นเหมือนพอดลื่นเหมือนพอดเนี่ยต้องเอาให้ตัวชายตอบนั่งสมนุท่าติ้งไงนี้เวียข้อปีติ้งไงใส่ติ้งไงนี้เวียจมหนังเชียงติ้งไงใส่จังเวียอัดหนึ่งติ้งไงนั่งโดยสารแต่เพียบกับรอระบบเปิดตะพอนเพียบกำรอระบบผลิตภัณฑ์จังเต้จะต้องให้เถื่อเจ็บปากกาเพียบกำรอระบบผลิตภัณฑ์ลายมาวินนะลายมาวินจังปีไงนั่งเต้ต้องเอาคนนี้จับปากเอ็มลุลังวินต้องมีนจังงอไล่ต้องเอาคนนี้อินบ็อกโจเพย์บางยมจังมันสุดเพย์อินบ็อกโจเพย์จังมีนสมนุไอซูอินบ็อกโจเพย์หรือก็ไอคอลมันยมพัตตอลกับบ้านเนี่ยสมเลยปีครองเพย์มาไอคอลมันยมพัตตอลมาเนี่ยมีหนึ่งไอจังปีเพียร์ไซจมวยต้องเอาคนนี้บ้านฟรีฟรีอาจเป็นเกิดลอยเกิดไก่ดิจังไงนั่งเมนแต่ปันนั่งได้จูนต่างอ๊อกนี่สังคมทำวิจิวิโตมุ้ยได้จูยไอเนี่ยต่างอ๊อกนี้อะไรจะมาเอิญ
ช่วยเนี่ยต่างอ๋อคนนี้บ้านเนี่ยกระแตะคลั่งเนี่ยขนมกาลุ่มเปล่าตะพอระบาดเนี่ยต่างอ๋อคนนี้นะให้ยมแผลมูดิดลุ่มก้มทู่ลงไปทู่ลงไปคือพี่ยูเมื่อรำท่ามันเซอร์ไปหยาบติงนะจังแต่เกิดเรื่องนั่งลางวิ่งให้ขนมเรตไรนี่เมนปะปันนั่งจูนต่างอ๋อคนนี้ให้จูนโป้ไอเนี่ยต่างอ๋อคนนี้สกสบายต่างอ๋อคนนี้ให้ตัวเตียนเมียนบ้านให้ผังลุ่มผังโดประกาศจุ่มโดครูไหนไอ้จุกเนี่ยในไทยไอ้ปะตอติดนะสำหรับสำนูเซนเซไอ้ในคำบรรณเลอร์ในบ้านในจำนวนสตรองเวียประกาศในเจท็อปิกเซนเซในเจจูนต่างอ๋อคนนี้จีปะตอติดสำหรับในไทยนี้จำเรียบเรียต่างอ๋อคนนี้ขนมไลต่างอ๋อคนนี้ขอบคุณจราอันสำหรับการตุ๊กสนาวิดีโอมือนี้ขอบคุณ